안녕하세요, 여러분. 이번 시간에는 스프링 그린 컬러를 만드는 법을 보여드리겠습니다. 따로 채색을 해서 캔버스에 칠하는 건 아니고요. 그냥 물감을 섞는 모습을 좀 보여드릴 건데요. 우선 이 색깔은 징코 화이트에다가 약간 올리브 그린 컬러를 좀 이렇게 섞어서 좀 약간 그리니쉬한 그런 화이트 컬러를 만들어 보고 그런 다음에 섞어서 보여드릴게요. 이러면 약간 화이트가 한톤좀 다운이 되면서 그리니쉬한 컬러를 만들어지게 됩니다. 조금만 더 타볼까요? 이렇게 화이트가 시중에 이제 이런 식의 컬러가 좀살 수가 있어요, 여러분. 그냥 화이트만 생색을 갖다가 하면 좀 느낌이 좀 너무 밝을 수 있는데 이런 식의 컬러나 이렇게 약간 베이스로 여기저기 잘 어울릴 수 있는 그런 웜한 화이트 그런 컬러들이 팝니다, 여러분. 그리고 이런 식의 컬러에다가 이제 레몬 옐로우 색이랑 약간 비리디한 컬러를 섞어볼게요. 양을 좀 조절하시면 됩니다. 그러면 그냥 화이트에 섞는 것보다 약간은 좀 부드러운 느낌의 화이트로 색깔을 만들 수가 있습니다. 이런 색에다가 레몬 옐로우를 좀더 타볼게요. 이런 그리니쉬한 컬러가 나오죠? 여기다가 색이 좀 너무 짙은 것 같아서 아까 처음에 만들어놨던 올리브 그린이랑 그 징크 화이트 컬러를 비슷한 느낌으로 조금만 더 섞어볼게요. 그러면 약간 파스텔 톤의 그런 약간 뭐라 그러지? 에메랄드 그린 느낌의 컬러가 나오면서 봄 햇살이 가득 나는 그런 초록색을 만들 수 있습니다. 스프링 그린을 만드는데요. 여기다가 이런 느낌의 컬러에다가 약간 레몬 옐로우를 조금씩 이렇게 타면 이런 식의 컬러 변화를 보실 수 있죠. 이런 식으로. 거기다가 그냥 이런 식의 느낌의 컬러인 거예요. 그쵸? 지금 컬러를 하나, 둘, 셋, 넷, 다섯, 우선 네 가지 색으로 이렇게 컬러를 간단하게 되게 예쁘죠? 예쁜 컬러를 만들어 봤고요. 여기다 이제 화이트를 섞으면 이거 안 떠지네. 화이트로 이제 조절을 하는 거예요. 방금 만들어 놓은 기본 색에다가 이런 식으로 화이트를 조금씩 섞고 좀 많이 섞고 하면 이런 식으로 밝기 조정을 할 수가 있죠. 좀더 부드러운 느낌이 나네요. 거기다가 느낌을 좀 다르게 하고 싶다. 그렇다면 여러분들이 이렇게 크림슨 레이크 같은 이런 약간 좀 진한 빨간색입니다. 이런 색을 너무 많이만 하지 말고 이렇게 살짝 이 정도만 뜨면 돼요. 이 정도를 여기다가 섞어주면 느낌이 이제 좀 약간 자줏빛이 나는 그런 그린을 만드는데 느낌이 약간 퍼플 계열의 색이 나오면서 그러면서 그리니쉬한 성격을 가지고 있는 컬러가 이렇게 변합니다. 그런 컬러로 변해요. 여기다가 레몬 옐로우를 조금만 더 타면 그러면 또 달라져요. 요런 요 정도만 해볼까요? 아까 만들어 놓은 컬러에다가 이런 색을 레몬 옐로우를 좀더 타면 완전히 다른 느낌의 그런 그리니쉬한 컬러가 나오죠. 이게 이제 제가 잔디밭이나 그런 데 많이 쓰는 완전히 고급스러운 밝은 어떻게 얘기해야 되지? 고급스러우면서 밝은 그런 연두색이라고 해야 되나요? 그냥 연두색을 쓰면 되게 어려워요. 그냥 연두 퍼머넌트 그린 같은 컬러를 쓰면 약간 초록색이 느낌이 되게 어려운데 어렵다는 건좀 어떻게 써야 될지 모르겠는 되게 야광빛이 도는 그런 잔디밭색인데 이런 컬러들은 약간 뭐라 그러지? 되게 어디나 잘 맞는 그런 그리니쉬한 스프링 그린 같은 컬러가 되겠습니다.
그래서 여러분들도 시간이 조금씩 나시면 한켠에 이렇게 컬러 연습을 해보신 것도 도움이 되실 거예요. 그래서 이거를 이제 만약에 잔디밭이나 풀밭을 살짝살짝 이렇게 하이라이트를 주실 때 이렇게 터치도 한번 넣어보시고 붓으로도 한번 이렇게 터치를 해보시고 하면은 이 컬러가 어디나 잘 어울리는 그런 풀밭색이 될것 같습니다. 시청해주셔서 감사드립니다, 여러분. 좋은 하루 되세요.